健康一致という題をもって御言葉を伝えていきたいと思います。언행일치라는 제목으로 하나님의 말씀을 증거할까 합니다. 인도에 간디라는 성자가 있습니다. インドにガンジーという聖者がいらっしゃいます。 이 간디도 예수님의 복음서를 굉장히 좋아했습니다. 彼もイエス様の福音の書を非常に愛しておりましたけれども、 특히 마태복음 5장부터 나와 있는 산상수훈의 교훈을 참 좋아했습니다. 特にマタイの福音書5章にからあります三条の水訓と言われている場所を非常に好んだと言われています。 그래서 그의 삶과 철학은 예수님의 영향을 많이 받았습니다. 彼はそのイエス・キリストの教えにかなり影響を受けた方だと思われます。 또 인도의 많은 사람들에게 그는 영웅이고 또 지도자였습니다. 彼はインドの人たちにとっては英雄であり、また指導者となりました。 어느 날 한 어머니가 자기 아들을 데리고 간디 선생님에게 찾아왔습니다. ある日ですね、一人の母親が自分の子供を連れてガンジーのところを訪れました。 선생님, 제 아들을 좀 교훈해 주십시오. 先生、私の息子にちょっと教訓を与えていただけませんでしょうか。 내 아들은 사탕을 너무 많이 먹어서 이가 다 썩었습니다. うちの息子はね、もう飴が好きでキャンディーが好きで好きで、もうみんな虫歯になっちゃったんです。 제발 좀 이 사탕을 먹지 말게 좀 해주세요. このね、飴は良くないんだよっていうふうに先生から言ってやってください。 그랬더니 간디가 이렇게 얘기합니다. ガンジーは答えました。 내일 다시 오세요. 明日またいらしてください。 그 다음 날이 되었습니다. 次の日になりました。 또 그 아들을 데리고 간디 선생님에게로 갔습니다. またその息子を連れてガンジー先生のところに行きました。 선생님, 뭔가 말씀 좀 해주세요. 先生、ちょっと何か一言言ってやってください、うちの息子。 그랬더니 간디가 이렇게 얘기했습니다. ガンジーは答えました。 얘야, 사탕을 많이 먹으면 이가 썩는단다. 그만 먹어라. 그랬습니다. 飴をそんなたくさん食べたらね、虫歯になるって言ってるから、まあそれぐらいにしときなさいよ。 어머니는 선생님, 그건 내가 항상 하는 얘기고요. 다른 얘기 좀 해주세요. 그랬습니다. 先生何をおっしゃってるんですか。もうそれはもうね、散々私が言ったんですから、他のことをちょっと言ってもらえませんか。 그랬더니 간디가 이렇게 얘기를 합니다. ガンジーは言いました。 어머님, 사실은 저도 단 것을 너무 좋아해요. お母さん、私ね、実は私も甘いものが好きなんですけど、と言いました。 예, 그렇습니다. 그래서 간디는 자기도 사탕을 캔디를 너무 좋아해서요. 하루 동안 그것을 먹지 않고 그리고 그 다음 날 한마디를 해줄 수 있었다 이렇게 얘기를 합니다. ガンジーはですね、最初に母親が訪ねてきた時に自分もキャンディーが好きなもんですからね、キャンディー食べないようにって言われた時には、これは私が言えることじゃないと思いまして、一日キャンディーを食べないで言いました。そしてその後でその子供さんにですね、食べないでねと言えたという話であります。 자기는 행하지 아니하면서 어린아이라 할지라도 권하는 것은 잘못된 것입니다. たとえ相手がですね、どんなに幼い子供であったとしても、自分もできないことを子供に言うのは間違っているという教えであります。 우리가 항상 이야기하는 것과 우리가 행동이 항상 일치되는 그러한 신앙생활을 해야 될 줄로 믿습니다. 私たちがいつも口で告白する言葉と、そして行いが一致する信仰生活をしましょうと思っております。 거의 20여 년 가까이 된 것 같습니다. 20数年経ったと思います。 동경에 사역을 할 때 어느 날 한 일본 청년이 교회에 왔습니다. 東京でですね、僕がしておりました時に日本人の青年が訪ねてきました。 그 청년은 지방에서 동경으로 올라왔습니다. 彼はですね、地方都市から東京に来た人でありました。 어떤 목적이 있어서 온 것이 아니라 동경에 가면 무엇인가 할 수 있겠지 하고 무엇인가 기대감을 가지고 동경으로 올라온 것입니다. 何か目的があって東京に来たのではなくてですね、東京に行けば何とかなるだろうと、そのような軽い気持ちで来たと思われました。 그런데 동경에 올라왔는데 할 일이 없는 것이에요. でも東京に来ても何もすることがないと言うんですね。 직업도 없고요. 仕事もないし、 그리고 여기저기 떠돌다 보니까 어느덧 3개월이라는 시간이 지나버렸습니다. あちこちフラフラしてる間にもうすでに3ヶ月過ぎましたというふうに言って訪ねてきました。 그리고 그가 교회에 찾아왔을 때는 며칠 동안 아무것도 먹지 못해서 눈빛이 변한 상태로 다 쓰러져 가면서 교회에 찾아왔습니다. もう何も数日間食べてない状態でですね、目の色ものに変わった状態で教会に訪ねてきたんです。 그래서 그에게 먹을 것을 주고요. 彼に食べ物を与えて、 그리고 저희 집에 데려왔습니다. そしてうちに連れてきました。 성경의 오늘 본문 말씀에 보니까 형제에게
배부르라 아니면 따뜻해라 그러면서 먹을 것 주지 않고 입을 것 주지 않는다면 아무런 소용이 없지 않느냐 이렇게 말씀하고 있지 今日の 않습니까? 皆さん本文で読まれたようにですね、誰かがお腹が空いている人に安心して生きなさいという言葉だけではなくて、食べ物を与え、そして満腹にして返すべきじゃないでしょうかというふうにあったその言葉の通りにしていました。 그래서 마음에 찔려가지고 그 친구를 집에 데리고 왔습니다. その言葉に刺されてそのままやってみたわけでありま 근데 す。 현관에 들어가는 순간 후회를 했습니다. でも玄関にその兄弟が入ってきた瞬間にですね、後悔しました。 왜냐하면 발냄새가 너무 많이 났기 때문에 그렇습니다. 足の匂いがひどかったんですね。 3개월 동안 목욕을 안 했습니다. 3ヶ月の間シャワーをしていませんでした。 너무나 지독한 거예요. ひどく汚れていました。 그래서 먼저 목욕을 시켰어요. まずお風呂に入れて、 목욕을 시켰는데 냄새가 가시질 않아요. お風呂に入れてもすぐにはその匂いは消えませんでし 또 た。 옷도 빨고요. そして服を洗ってあげて、 하룻밤 저희 집에서 자고 갔습니다. そして家で寝て、一晩寝て帰りました。 그 다음날 그는 자기의 갈 바를 정하고 갔지요. そして彼は次の日には行く場所を決めていきました。 근데 저희 집은 한 달 동안 그 냄새가 계속 남아 있었습니다. 彼はいないんですけれども、その匂いは1ヶ月間消えませんでした。 저는 그래서 생각했습니다. 考えてみたんですね。 내가 저 사람을 돕는다고 도왔는데 그 이후에 내 아내를 굉장히 괴롭혔구나. その青年をですね、1ヶ月の間うちに止めたんですけれども、自分の妻を結構苦しめたかもしれないなと思いました。 우리가 어떤 한 가지를 정해놓고 돕자고 이렇게 주목을 하다 보면요, 다른 것을 또 잊어버리기가 쉬운 것 같아요. 自分が一つのことに集中したらですね、周りが見えなくなることがあるかもしれません。 저 사람은 유해할 수도 있지만 다른 사람에게 해가 될 수도 있는 것입니다. その人のためにと思ってやったことが他の人にとっては害になることになるかもしれません。 그래서 만약에 지금 똑같은 위치에 있다면 다른 방법으로 도와줄 것이라고 생각을 합니다. もしですね、20数年前のその青年がもし訪ねてきたら違う方法で助けてやりたいなと思っています。 사실 도와주는 것은 여러 가지 면에서 희생도 따릅니다. その助けるということには犠牲が伴うでしょう。 제일 좋은 방법으로 도와줘야 될 줄로 彼にと 믿습니다. って一番良い方法で助けてあげなくてはなりません。 예, 그렇습니다. 우리는 단지 입으로 말하는 것이 아니라 우리 삶을 통해서 예수님의 사랑을 실천해야 될 줄로 믿습니다. 私たちはこの口だけではなくて実際に生活の中でこの行っていくことで見せていかなくてはならないと思い 사실 ます。 그것이 믿음 생활입니다. これが信仰生活ということです。 하나님을 정말 믿는다면 神様を本当に信じるのであれば、 우리가 믿는 그것을 삶 가운데서 실천해야 될 줄로 믿습니다. 私たちが信じているというその神様を私たちの生活の中で見せなくてはなりません。 너희가 도와줄 때 왼손이 하는 걸 오른손이 모르게 하라. 私たちが右手がしていることを左手が知らないうちにやりなさい。 그런데 그런 게 참 힘들지 않습니까? そう言われてはいますけれども難しいことだと思います。 우리가 하나님의 말씀에 최선을 다해서 실천하고 노력해야 될 줄로 믿습니다. 神様の御言葉であれば私たちが最善を尽くしてそれに従って行っていきたいと思います。 자, 오늘 이 본문 말씀의 주제는 바로 믿음의 행함입니다. この今日の本文の主題はですね、信仰の行いであります。 성경의 믿음의 내용은 무엇입니까? 信仰ということは聖書ではどのように表現されているんでしょうか。 성경을 한마디로 표현하면 뭐라고 얘기할 수 있겠습니까? 聖書、この長い聖書を一言で言うのであれば何と言えばいいでしょうか。 성경은 한마디로 사랑이라고 얘기할 수 있을 것입니다. 聖書は一言で愛ということができるんじゃないでしょうか。 그런데 하나님은 이 사랑이라는 것을 성경의 율법으로 표현하셨습니다. でもこの愛をですね、聖書は律法を通して表現しています。 하나님은 1계명 뭐죠? 10계명의 1계명 나 이외에 다른 신을 두지 말라 하셨습니다. 10回のうち第1回はですね、私以外に他の神々を置いてはならないというふうにあります。 2계명은 뭐죠? 第2回目は 우상을 만들지 말라 2 했습니다. 番目の教えとして戒めとしては偶像を作ってはならないとおっしゃいまし 세 た。 번째 계명이 뭐죠? 3番目は何でしょうか。 내 이름을 망령되이 일컫지 말라 하셨습니다. 私の皆を乱りに唱えてはならないとおっしゃいま 네 した。 번째는 뭐죠? 4番目は何でしょうか。 안식일을 거룩히 지키라 말씀하셨습니다. 安息日を聖なる日としなさいとおっしゃいました。 네 번째까지는 1계명부터 네 번째까지는 하나님과의 관계에 대해서 말씀하고 있습니다. 10回のうち第1番目から4番目までは人と神様との関係を意味しています。 다섯 번째 계명부터가 무엇입니까? 5番目の戒めは何でしょうか。 인간 관계에 대해서 얘기하고 있습니다. 5番目から10番目は人間と人間の間の関係を表してい 네, ます。 부모를 공경하라 5 말씀하셨고요. 番目はあなたの両親を敬いなさいとあります。 이웃의 사랑에 대해서 말씀하고 있습니다. 隣人との関係、愛について語っています。 우리 10개의 20계명은 우리가 대표적으로 10개의 계명으로 알고 있지만 私たちはこの代表的な10個の戒めを知っていますけれども、 사실 구약 성경에는 360개 이상의 율법을 말씀하고 있습니다. 実はですね、この10回を含めてですね、実際旧約聖書には365個のですね、戒めがあります。
이 360개 대표되는 계명이 10계명이고요. この代表者が10回であります。 이 10계명을 예수님은 뭐라고 こ 말씀하셨습니까? の10回についてイエス・キリストは教えて何とおっしゃいましたかと 이 言いますと、 모든 율법을 두 가지로 얘기할 수 있다고 このたく 말씀하셨습니다. さんの戒めを2つの大きな戒めにまとめることができるとおっしゃったんです。 그 첫 번째 되는 계명이 무엇입니까? 第1番目は 내 마음을 다하여 정성을 다하여 온 힘을 다해서 여호와 하나님을 사랑하라 あ 말씀하셨습니다. なたの心を尽くし、思いを尽くし、そして精神を尽くし、すべてを尽くして、あなたの神である主を愛しなさいとおっしゃいました。 여러분 하나님을 사랑하시기를 예수님의 이름으로 皆さん、 축원드립니다. 神様を愛しましょ 그리고 두 번째 되는 계명이 う。 무엇입니까? 2番目は何でしょうか？ 내 이웃을 너의 몸과 같이 사랑하라 あな 말씀하셨습니다. たの隣人をあなた自身のように愛しなさいとおっしゃいました。 이것이 성경이 난 모든 율법에 이것이 다 들어간다 이렇게 聖 말씀하셨습니다. 書にたくさんの教えがありますけれども、大きくまとめるとこの2つにまとめられるとおっしゃったんです。 다시 말해서 이것은 율법은 사랑을 얘기하고 있습니다. この律法というのは実は愛について語っていることがわかります。 여기는 이제 일반 어른들 예배니까요. 어른들은 자녀가 있으면 잘 알 수 있습니다. お子さんがいらっしゃる方はですね、よく実感できるんではないかなと思います。 부모들과 자녀들 간에는 굉장히 큰 갭이 있는 것 같아요. この親とですね、子供の間の関係を考えればいいんではないかと思い 특히 ます。 사춘기에 들어가면 그 갭이 더 커집니다. その思春期に入りますと、これがですね、問題が大きくなりますが、 어릴 때 태어나서 예쁘고 귀여운 그 아이들을 우리는 생각합니다. 私たちは子供と言いますと、幼いですね、セイン君ぐらいの赤ちゃんを考えるんじゃないかなと思いますけれども、 내가 데려가는 곳에 아이는 다 따라오게 돼 있고요. 子供というのはですね、ぐらいの年齢ですと、親が行くところにどこにでもついてくるんです 내가 よね。 원하는 것을 아이들은 해주게 됩니다. そして子供は親が望むことをしてくれます。 그런데 이 아이가 자라나면서 자기 자아라는 것이 형성됩니다. でも自分の自我というものがだんだん大きくなりながら成長してきます。 그런데 그 자아가 형성되기까지는 많은 과도기를 거치게 됩니다. その自我が形成されるまで、完成されるまでには過渡期があります。 그래서 이 청소년기에는요 실수하는 것이 굉장히 많습니다. ですからそのスタンスの中で青少年期に間違いを起こすことがたくさんあるわけです。 잘못하는 것들이 너무 많아요. 本当に間違いがたくさんその時期にはあります。 그런데 어른들의 시선으로 볼 때는 이렇게 해라 저렇게 해라 하고 싶은 일들이 너무 많은 것입니다. それでもたとえそうであってもですね、大人の目で見るとこれはダメだよ、あれはこうしなさいということがもう目につくんです。 그런데 아이들은 그런 얘기 제일 듣기 싫어해요. でも子どもたちはその自我を形成していく中でそのようにいちいち言われることについて聞きたくはありません。 자아가 형성되는 과정이라서 누구한테 얘기를 듣는 걸 싫어합니다. 自我が形成されていく途中ですので、誰かに何かを指図されるんではなく自分で何かを決めたいと思います。 자기가 정하고 자기가 하고 싶은 겁니다. 自分が決めて自分の思った通りにやりたいと思う時期なんです。 그래서 얘야 빨리 와서 밥 먹어라 이렇게 얘기를 하잖아요. 子供にですね、食事の準備しておいて、ご飯早く食べなさいって言うと、 그러면 내가 지금 밥 먹으려고 그랬는데 먹으라 그랬으니까 나 안 먹어 이렇게 얘기합니다. 今食べようとしていたのに食べなさいと言われるとですね、腹が立つんですね。 내가 먹으려고 그랬는데 먹으라 그랬어 나 싫어 그러는 겁니다. もう今食べようと思ってるのは分かりきったことをなんで言うのかと腹が立つんです。 아기가 자고 있습니다. 子供が寝ていまして、 야 빨리 일어나라 얘기를 합니다. 早く起きなさいと言うと、 안 일어나 지금 일어나려고 그랬는데 일어나라 그러니까 안 일어날래 그러는 もう今起きようと思ってたのにいちいち言うからうるさいなと言いますね。 아이들은 그렇게 자기가 하려고 합니다. 自分の力で自分の意思でしようとすることを強調しま 그런데 す。 사실은 아직 완성된 인격체가 아니기 때문에 그렇기 때문에 잘 하지 못합니다. でもそうは言ってもですね、今過渡期ですから、形成されていく段階ですから、まだ完成されたものとは言えないんです。 그래서 부모님은 계속 얘기하게 되는 거예요. まだ完成されていませんけれども、それを見てですね、両親はですね、こうしなさい、ああしなさい、 야 이렇게 해라 저렇게 해라 얘기합니다. ああしなさい、こうしなさい、口うるさくなりますよ 저녁에 ね。 빨리 좀 자야 된다 얘기를 합니다. 早く寝ないと、 아침엔 빨리 일어나야 되는 早く 거야. 起きないと。 아이들은 다 알고 있는 지식이지만 그것을 잘 행하지 못합니다. 子供たちは分からないからやらないんじゃなく、知っているんですけどできないからやらないんです。 그렇기 때문에 지식을 전하면요 반감을 삽니다. ですからもう知っていることを何度も何度もその知識だけを言いますとですね、もう知ってるよと反感だけ買うことになります。 그래서 아이들을 깨우려고 그러면 말로 깨우지 말고 몸으로 깨워야 돼요. ですから子供たちをですね、言葉で起こそうと思ったら無理ですね。もう体で覚えさせるしかないです。 같이 이불 속에서 같이 뒹굴면 일어나게 됩니다. 一緒にですね、布団の中に入って一緒にぐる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 しながらと言いながらすると起きます。
같이 울면서 밥을 먹어야 되는 겁니다. 勝ち泣きながら一緒に泣きながらご飯を食べます。 같이 뛰어가야 됩니다. 一緒に走りながら学校行きます。 그래야지 아이들이 변합니다. そうした時に子供たちに変化が訪れます。 왜 그러냐면 아이들을 사랑하는 부모의 마음이기 때문에 그렇습니다. それはですね、愛しているからできることじゃないでしょうかね。 우리 하나님도 우리에게 그렇게 말씀하십니다. 神様も私たち子供に対して同じようになさいます。 하나님 우리를 사랑한다고 말씀하셨습니다. 神様は確かに聖書の中で私たちを愛しているとおっしゃっています。 우리를 바라보시면서 너는 세상에서 제일 존귀한 자라고 말씀하십니다. そしてあなたは高価で尊いと私たち一人一人に向かっておっしゃってくださいます。 당신은 너무나 소중한 사람이기 때문에 나에게 없어서는 안 된 존재라고 얘기합니다. あまりにも尊いから私にとっていなくてはならない存在ですと神様はおっしゃってくださるんで 마치 す。 어른 부모가 자식들을 향해서 보는 눈길과 똑같지 않습니까? それは子供一人一人を見つめる親の視線と全く同じであります。 우리를 사랑하시기 때문에 그렇습니다. 私たちを愛しているからそうなんです 그리고 ね。 율법 하나님의 말씀은 우리를 사랑하시기 때문에 주신 것인 줄로 です 믿습니다. から聖書の御言葉でこうしなさい、ああしてはいけないという律法の言葉を私たちを愛しているがゆえに言ってくださっていることであります。 그래서 이 아이들이 자라나면서 어른들의 말이 처음엔 싫지만 자기가 성인이 되고 이제 연애를 하고 결혼을 하게 됩니다. 子供はですね、その成長の過渡期を過ぎまして、そして恋愛をして好きな人と結婚することになります。 그리고 이제 결혼을 하고 자식을 낳지요. そして子供を産むことになりますが、 그때부터 조금씩 알아가는 겁니다. その時から親の気持ちが少しずつ分かるようになります。 내가 이전에 이런 부모님을 내가 싫었는데 こんなにね、もうこうといううるさいもう親が本当に嫌だったのは自分はそうだったのに。 그런데 어머니가 아버지가 나를 너무나도 사랑했기 때문에 그랬던 거구나. それを言ってくれたのは私を愛していたから言ってくれたんだな。他の人じゃなく私に言ってたなと。 그리고 그것이 좀 이제 좀 알아지고 깨달아지면 내 주위에서 부모님이 떠나버린다 이런 얘기를 우리가 듣습니다. そしてそのことが分かる頃にはですね、もう親との別れが待っているというふうに言われています。 우리 신앙생활도 그렇지 않습니까? 私たちの信仰生活はどうでしょうか。 어떤 사람이 이렇게 얘기합니다. ある人は言います。 하나님은 왜 우리에게 술을 먹지 말라 그러는 거야? なんでクリスチャンはお酒も飲めないのか。 먹는 사람도 있습니다. 飲まれる方もいらっしゃるかもしれませんが。 우리 교회가 아니라 밖에 나가서 어떤 모임에 한번 나가봤습니다. 私たちの教会ではないですよ。他の集いに出たことがありますけれども、 우리 교회 좀 나오세요 얘기했습니다. そして私たちの教会にぜひいらしてください 그분이 と 이렇게 얘기를 해요. その方が言うんですね。 목사님 교회에서 술만 먹지 말라고 안 하면 먹지 말라고 하면 내가 교회 나가겠는데요. 안 되겠는데요. 그러는 거예요. 先生、教会に行ってもいいですけどね、お酒飲まないでだけは言わないで、それ言わなければね、言ってもいいですよと言うんですね。 뭐 억지로 안 먹는 건 그거는 바람직한 것은 아닙니다. 無理やりそのようにすることは正しいことではないと思います。 그것이 내 몸에도 좋고 하나님이 원하시기 때문에 자연히 이렇게 변했으면 좋겠습니다. 本当にそれはですね、体に良くないもの、体に害を与えるもの、私自らが気づいて変わっていくことを望みます。 술을 한 잔 먹을 수도 있을지 모르겠습니다. お酒を一杯飲むことがあるかもしれません。 그러나 하나님을 더 사랑하면 그보다 더 좋은 것이 많은 것을 알게 됩니다. でも神様の愛をして神様から愛されていることを知れば、お酒を飲むことよりももっと素晴らしい楽しみがあることを知るようになります。 그리고 점점 우리가 그 하나님의 좋아하는 것을 알게 됩니다. そして神様が本当に素晴らしい神様だということを分かるようになります。 그리고 우리의 모습이 아름답게 변해갈 때 우리는 천국에 있을 줄로 믿습니다. そのようにですね、神様が喜ばれる姿にだんだん私たちが変えられていくとき、私たちは天に入るんではないでしょうか。 우리 예수님은 여러 가지 사랑의 이야기를 해주셨습니다. イエス様は私たちに愛の話をいろいろしてくださったんですが、 너희가 친구가 일리를 가달라고 하면 1리를 가져라 이렇게 얘기하셨습니다. もしですね、私と一緒に1里でも4キロぐらいですかね、一緒に行ってくれと言ったら、あなたは1キロ、4キロだけじゃない、もっと2里も行ってあげなさい、8キロでも行ってあげなさいとおっしゃいました。 겉옷을 달라 그러면 속옷도 줘라 말씀하셨습니다. もしあなたに対して、いやちょっと下着をくれないと言ったら、そうだけじゃなくて上着までコートまであげなさいとおっしゃいました。 이웃을 사랑하라고 말씀하고 있습니다. そして隣人を愛しなさいとおっしゃったんです。 그런데 이렇게 사랑하라고 말씀만 하신 것이 아니라 그 예수님은 우리를 위하여 십자가에 달려 돌아가 주셨다는 사실입니다. そのことを私たちに教えながらですね、あなたたちこれ守りなさいと言って終わったんではなくて、本当にその愛を実践するがゆえに私たちのために十字架で死んでくださったのであります。 좀 여러분 곰곰이 생각해 봤습니다. 皆さん考えてみてください。 불교에도 수행이라는 것이 있습니다. 仏教にも修行というものがあるんですが、 착한 일도 합니다. いいこともします。 그런데 그 목적이 무엇입니까? その目的が、その全ての目的が何かと言いますと、 수행을 하는데
다른 사람을 위해서 수행하는 사람이 있습니까? 修行するのはですね、誰のためでしょう。他の人のためでしょうか。 선을 행하는 목적이 무엇입니까? 善を行うのは誰のためでしょう。 내가 다음 생에서 좀 더 나은 존재로 태어나기 위해서 선한 일을 행한다 이렇게 얘기하죠. 来世でまた次の世界で生まれ変わった時に私がもうちょっと位が上がるためにするのが良い行いでしょう。 뭐 다음 세계는 성경엔 인정하지 않습니다. 聖書がですね、他の世界があるとは認めていません。 우리의 생은 하나님의 나라에 갈지 아니면 다른 곳에 갈지 정해지게 됩니다. 聖書はですね、神様の国かそうでないところの2つしかありません。 결국 다른 종교, 다른 것들은요, 왜 좋은 일을 하냐면 자기를 위해서 하는 겁니다. 簡単に申し上げますと、すべての宗教がですね、何のために修行したり、何のために良い行いをするかというと、すべては私自身のためだということであります。 그런데 성경에 행동하는 그러한 것은요, 자기를 위해서 하는 것이 아니라 하나님을 위해서 선한 일을 행하라고 말씀하고 있습니다. でも聖書の教えは、その良いことをする修行はありませんけど、良いことをするのは神様のためにそのようにするがゆえに、他の人に良いことをすることに 왜 なるんで 우리가 す。 거룩한 생활을 해야 됩니까? 私たちがなぜ清くなければならないんでしょうか。 하나님이 거룩하시기 때문에 너희도 거룩하라 이렇게 얘기하고 神 있습니다. 様が聖であって清い方であられるから、私たちに対しても清くありなさいとおっしゃったんです。 여러분, 이것이 진리입니다. これが真理であります。 왜 우리가 선한 일을 행해야 됩니까? 私たちがなぜ良いことをしなければならないんです 내가 か。 좀 더 좋은 것을 얻기 위해서요? 私たちがそのことによって神様から祝福をもらうためですか。 그럴 수도 있을지 모르겠어요. そうでしょうか。 그런데 그것이 목적이 아닙니다. それは目的になってはいけません。 하나님의 영광을 위해서 하라고 말씀하고 있습니다. 神様が素晴らしい方であり、その神の栄光のためにしなさいとおっしゃいました。 예수님은 너희가 그것을 하면 너희가 하나님 내 제자인 줄 너희가 알리라. 세상 사람들이 알리라 말씀하셨습니다. 神様が喜ばれることをするとき、私たちを通して世の人たちが神様を知るようになる、神様を分かるようになるとおっしゃったんです。 우리가 하나님을 섬길 때 세상 사람들이 하나님의 제자인 줄 안다 그래요. 私たちが神様に仕えるときに、神様を知らない人が私たちを見て、ああ、神様生きておられると分かるようになるとおっしゃったんです。 아, 저 사람 역시 크리스찬이네. あの方が信じている神様は素晴らしいクリスチャンだと。 저 사람 정말 예수 믿는 사람이네. あの人は本当に信じている神様は素晴らしいと。 이렇게 변화해 준 줄로 믿습니다. このように私たちが呼ばれたいと思います。 우리 예수님은 말로만 하신 것이 아니라 행동으로 우리를 위해 십자가 달려 イエス 돌아가셨습니다. 様はこのように私たちに教えながら、言葉だけではなくてご自身が行動を持って見せてくださいました。 우리는 그 사랑을 받은 사람입니다. 私たちはその愛をすでにいただいたものであります。 그 사랑을 받고 또한 믿는 사람들입니다. そしてそれを信じているものであります。 그것을 믿는 사람은 또 그렇게 행해야 되는 줄로 믿습니다. 私たちはそれを信じているのであれば、今度は行いに出るべきであります。 이런 본문의 말씀을 우리는 현실에 적용해야 되겠습니다. 私たちがこの御言葉を良い教えではなくて、私たちの生活に適用させていかなくてはなりません。 당신의 미래를 위해서라는 책을 읽어봤습니다. あなたの未来のためにという本を読んだことがあり 중에 ます。 이런 문구가 있습니다. このような文を読みましたが、 당신이 지식을 얻었다면 알았다. 이제부터 어떻게 살아야 할지 숙제가 주어진 것입니다. あなたがもし知識を学んだのであれば、これからどのように生きるべきかという宿題をいただいたと考えなさい。 무슨 말입니까? どういうことかと言いますと、 내가 무엇인가를 배웠어요. 何かを学びました。 지식이 많아졌습니다. 知識がたくさん残りました。 지식이 많아진다는 것은 아 나는 이런 사람이야 하고 자기를 위한 것이 아니라는 것입니다. その知識というのは私を誇るためのものではないということであります。 그 지식을 통해서 내가 이웃을 내 옆에 있는 사람을 위해서 어떻게 살아야 할까라는 과제가 주어졌다는 겁니다. その知識があるということ、それを知っているということは、知らない人に対して私たちが何をすべきかという課題が残されたということであります。 우리가 예수님을 믿습니다. 私たちがイエス様を信じました。 나는 구원받았습니다. 救われました。 그것에서 끝나는 것이 아니라는 겁니다. 神様がそこで終わってほしくないと思っておられるということです。 그렇다면 나는 앞으로 어떻게 살아야 할까가 우리 삶 앞에 전개되어져야 된다는 겁니다. 私は救われた者としてこれからどのように生きるべきかという宿題が与えられたということなんです。 그래서 나는 예수님 때문에 인내를 하는 겁니다. ですから私たちはイエス様を信じるがゆえに忍耐します。 예수님 때문에 옛날에는 한 성격 했는데 그 성격도 죽이는 겁니다. イエス様を信じたゆえにですね、昔は熱くなった性格だったかもしれませんけれども、その蓋を閉じるのであります。 예수님 때문에 남을 돕는 겁니다. そしてイエス様を信じるがゆえに隣人を助けるのであります。 우리 삶이 예수님 때문에 사라져야 될 줄로 믿습니다. 私たちの人生すべて生活がイエス・キリストのゆえにがつくべきであります。 어떤 남성이 어떤 여인을 사랑하기 시작했습니다. ある男性がある女性に恋をしました。 그러자 그 남성의 모습이 변하여졌습니다. その男性が変わり始めました。 점점
외모가 변해지기 시작했습니다. 外見が変わり始めたんです。 항상 냄새 나는데 냄새도 안 나게 되었습니다. 匂いが消え、 그의 언어 구사하는 것도 바뀌었습니다. 言葉遣いも変わり、 담배를 끊기 시작했습니다. タバコをやめ、 그 여인이 담배가 싫다 그랬기 それ 때문입니다. はその女性がタバコの匂いが嫌いだと言ったからです。 술도 끊기 시작했습니다. そしてお酒も飲む断ちました。 그리고 파친코 다니는 것도 끊었다고 합니다. パチンコもやめたと言いました。 왜냐하면 그 여인을 너무나 사랑했기 때문이랍니다. それはただその女性を愛しているがゆえにであります。 그 여인을 만나기 위해서 시간을 아끼지 않았습니다. その女性に会う時間を惜しいと思いませんでした。 약속을 하면 그 여인을 기다릴 줄도 알게 되었습니다. そして約束の時間にですね、遅れてくる彼女を待つことができるようになりました。 그 여인을 위해서 품위 있는 옷도 입게 되었습니다. そしてその女性のためにかっこいい服も着るようになりました。 그 이유는 무엇입니까? 理由はただ 그 여인을 사랑했기 때문입니다. その女の人を愛していたからであります。 우리는 하나님을 사랑한다고 합니다. 私たちも神様を愛しますと言いま 우리가 す。 정말 하나님을 사랑한다면 우리의 모습도 변해야 될 줄로 믿습니다. もし本当に私たちが神様を愛するのであれば、私たちもこのように変わりたいと思います。 하나님이 무엇을 기뻐하시는지를 알아야 되겠습니다. まずそのためには神様が何を好きで何を喜ばれるのかを知らなくてはなりません。 때로는 하나님께서 원하신다면 많은 수입보다 건전한 직업을 선택해야 될 것입니다. ある時には神様を愛するがゆえに、神様が喜ばれるがゆえにですね、神様が喜ばれない職業をして多くの収入を得るよりは、少ない収入でも神様が喜ばれる職業を選ぶかもしれません。 때로는 시간을 하나님께 드려야 됩니다. ある時は神様が時間を要求されるのであれば、神様に時間を捧げるべきでしょう。 하나님을 사랑하며 주님과 만나는 시간이 기대가 되어야 될 줄로 そ 믿습니다. して神様を愛するのであれば、神様に会うことのできるこの礼拝の時間が待ち遠しくてたまらなくなるでしょう。 그래서 기도의 시간이 즐거워져야 될 そして 것입니다. 祈りの時間が負担ではなく、祈りたくてしょうがなくなるでしょう。 세상에 있는 언어를 구사하는 것이 아니라 하나님의 나라의 언어를 구사해야 될 줄로 そして 믿습니다. 神様が喜ばれる言葉遣いをするようになるでしょう。 그래서 축복의 말을 자주 해야 됩니다. そして他人を祝福する言葉をたくさん使いたくなるでしょう。 사랑의 고백을 자주 해야 될 줄로 そして 믿습니다. 愛の告白をたくさんしたくなるでしょう。 한번 연습하겠습니다. 우리 옆 사람에게 皆さん練習してみましょう。 예수님 일본말로 먼저 해주세요. 자, 또 예사마노 나데 아나타오 아이시마스 또隣の方と 隣 挨 の方 拶し で ましょう。すね、イエス日本語様の名で交わりでましょうか。あなたを愛します。イエス様の皆であなたを愛します。イエス様の皆で石山さんを愛します。愛します。 어저께 트럼프 대통령이랑 푸친 대통령이 만났습니다. 昨日ですね、トランプ大統領とプーチン大統領が会いました。 트럼프 대통령이 뭐라고 얘기했냐면 위대한 만남이었다 이렇게 얘기를 했습니다. トランプ大統領はですね、偉大な出会いであったというふうに言いました。 근데 사진 한 장은 이런 사진이었습니다. 악수 좀 해주실래요? 이런 얼굴이었습니다. 言葉はそうでありましたけれどもね、原田さん、言葉はそうでしたけど、握手をしながらですね、眉間にしわを寄せながらですね、偉大な、出会いであったと言いながら、顔は全然そうじゃない顔をしていて、そのような写真が出ていたそうですよ。 우리가 사랑합니다 할 때 인상을 쓰면서 사랑합니다 그러면 오해를 받기가 쉽습니다. 皆さん、眉間にしわを寄せながら、神様を愛します、あなたを愛しますと言ったらですね、ちょっと変わった人だなと思われますよ。 최고의 행복한 모습으로 다시 한번 예수님의 이름으로 당신을 사랑합니다. はい、皆さん、 하고 一番 인사하는 시간. 幸せな顔でイエス様の皆によってあなたを愛します。イエスに見るもの三種のサラガムニダ。イエス様の皆で石山さんを愛します。 우리의 언어도 바뀌어야 될 줄로 믿습니다. 私たちの言葉も変わりますよ。 우리 옆 사람 이번에 축복의 언어를 하기 원합니다. 今度は祝福の言葉をしたいと思います。 예수様の名によってあなたを祝福しますと イエス様の 祝福しましょう.皆に예수님의 이름으로 당신을 축복합니다. 예수님의 이름으로 당신을 축복합니다. 아멘. 이왕 축복할 거 많이 축복해. 가미사마노 시쿠쿠가 탁상 아타이라리오니 또 시쿠쿠 시마쇼. 하나님의 풍성한 은혜가 임하기 원합니다. 그리고 우리 많은 축복을 하기 원합니다. 神様の恵みがたくさん 풍성한 あり 은혜가 ますよ 당신에게 임하기 ね。 원합니다. 김국관 사부님한테 하나님의 축복이 많이 있으실 겁니다. 할렐루야. 아멘. 결론의 말씀입니다. 結論を申し上げたいと思います。 사랑하는 사람을 만나러 가는 길은 멀어도 즐겁습니다. 愛する人に会いに行く道がですね、どんなに時間がかかっても楽しくてしょうがないんです。 하나님의 말씀을 행할 땐 힘든 일이라 할지라도 즐거울 줄로 믿습니다. 神様の御言葉に従うときは、それが従うのが大変であっても、従った時の喜びを考えると大したことではないです。 사랑하는 사람이 하는 일은 내가 원치 않은 일이라 할지라도 좋아지게 되어 있습니다. 愛する人がやることは自分が嫌いなことであっても好きになるようになっています。 하나님께서 원하시는 사랑하는 이웃들을
우리도 사랑해야 될 줄로 믿습니다. 神様が私の隣人を愛していらっしゃるのであれば、私もその神様の愛でその方を愛するようになりたいと思います。 한 주일도 사랑으로 나누는 삶이 되길 예수님의 이름으로 1 축원드립니다. 週間の間もイエス様の愛で満たされますように主の皆によって祝福します。 기도하겠습니다. 하나님